인사해 주세요. 안녕하세요. 자면보살입니다. 네, 제가 오늘 사주 한 명 가져왔는데 사주 한번 네. 봐주세요. 유재석 씨가 몇 살이지? 저 50몇 살인가 봤어요. 비슷한 또래인가. 비슷한 또래인 것 같아. 나이가 몇 살인지는 모르겠지만. 72년생이에요. 아, 72년생. 아, 누군지 좀 가르쳐주고 하면 속이 시원하겠어. 내가 답답해 죽겠어. 자, 신해생에 나는 6월은 초 나은 날이라고 합니다. 남자라고 합니다, 할아버지. 자, 명기주고 서기줘서 이분 지금 일진이 어떤지, 타고난 사주가 어떤지 애동기자한테 다 쪽집게로 찌른 듯이, 눈으로 본 듯이 지르는다. 그런 듯이 알려주세요. 우리 이 대주님을 이렇게 둘러보니까는 할아버지가 말씀하시기를 사주 자체에 고독살이 들었구나 그래요. 그래서 아 진짜? 어. 고독살이 어떤 거죠? 고독살이? 고독살은 외롭고 혼자 왜? 기분 누가 봐도 외로운 사람이. 그래? 외롭고 이제 자기 혼자 누구야 옆에서 뭘 해주려고 그래도 자기 혼자 고독을 씹는다. 둘이 있어도 외롭고 여럿이 있어도 외롭고. 그래서 그걸 만든 게 이분이에요? 아니면은 타고난 거지. 그냥 타고난 게? 타고난 거지. 근데 옆에서 봤을 때는 저러니까 혼자지라고 얘기를 하겠지만 우리가 안 바뀌잖아. 오른손잡이 왼손잡이가 이거 바꾸려면 힘든 것처럼 맞아요. 그냥 타고난 그 적이라고 생각을 해야 돼요. 그거는. 근데 이제 주변에 어떤 기운이 있느냐에 따라서 조금은 바뀔 수 있지만은 인생을 대신 살아줄 수는 없다는 거지. 그렇죠. 그러니까는 이 자체가 고독살이 박혀 있고 부모의 탓일 수도 있고 어떻게 보면 진짜. 유전적인 거. 그런 것도 유전적인 게 있네요. 그렇지. 부모가 이렇게 활달하다든지 뭐 아니면 부모가 너무 활달해서 역으로 이렇게 온다든지 그럴 수도 있잖아요. 근데 이제 이분 같은 경우에는 타고나기를 고독살이 이제 타고났어. 근데 오래 들어오면서 관운이 열리는 그런 형국이구나 그래. 관운이라는 건 좀 명예로울 수 있는 그런 운이거든. 그래서 이제 한 10월 달부터 주변에 나를 좀 친하게 지내는 사람들이 좀 어울릴 수 있는 그런 운이 조금 들어왔구나 이렇게 보이시거든. 내년이요? 아니 올해. 올해? 예. 지금 10월 달이에요. 그래서 지금 이제 시작이 되는 거지. 예, 시작이 되는 거지. 근데 이럴 때 꼭 바람이 부는 게 뭐냐면은 이 분이 이게 중요하지. 이제 그 도와서 주변에서 그런 기운이 들어올 때 꼭 우리가 좋은 기운이 들어올 때 나쁜 게 먼저 앞을 서서 막는다라는 표현을 하거든요. 네네네. 그래서 해방꾼들이 먼저 들어온다는 거야. 그래요? 할아버지가 보니까 딱 또 걸리겠구나 그래. 지금 뭔가를 이제 주변에서 움직이고 꼼지락꼼지락 해도 11월 달이 되면서 또 군옥바람이 불겠구나. 그래서 또 갇히는 외로움 수에 또 갇히는 거지. 그러니까 자기도 모르게 고독수에 갇히는 거죠. 이분은 화경으로 봤을 때도 딱 그냥 외로운 사람인가요? 화경으로 봤을 때는 자꾸
외롭다라기보다는 자꾸 연예인들 얼굴이 자꾸 이 사람 저 사람 저 사람 저 사람 막 떠올라. 지금이요? 그럴 수 있어요. 그러니까 주변에 아마 그런 분들이 좀 친하게 지내는 분들인지 아니면 또 그런 분들이 뭔가를 도와주고 싶은데 이분이 안 받아들이는 건지 그렇게 좀 들어와요. 선생님 이분 사실 결혼을 안 했어야죠. 할 수는 있어요. 근데 쉽지 않을 것 같아. 할아버지가 보니까 왜 쉽지 않을 것 같냐. 네. 나 혼자 고독을 너무 씹는 그런 적이고, 그리고 지신이 발동을 할머니 신이 있어. 이렇게 한 곳에 사람들이 보통 막 나가서 혼자 사는 사람이 막 활동적이고 이래야 되는데, 이분은 좀, 혼자 이렇게, 뭐라 그러니까, 혼자 지내는 걸 좋아한다 그래야 되나? 아 네. 진짜요? 그러면 그동안 이분이 결혼에 대한 그런 운 같은 게 들어온 적도 없었어요? 들어왔어도 깨지죠. 근데 보통 이런 사주들이 결혼을 했어도 한 두세 번은 실패했겠구나. 이 말이 딱 첫 마디가 나와야 되는데, 결혼했니? 라고 나올 때는 안 했든지 아니면 뭐 살았어도 우리는 모를 수 있잖아. 근데 실질적으로는 결혼이 없다라는 거지. 결혼이 없어? 우리 선녀나 동자가 이 사람 직업이 뭐야? 이렇게 물어보면 100% 그 사람 백수거든. 직업이 없다는 거야. 그러니까 직업이 없으니까 뭐냐고 물어보는 거야. 이게 역설법으로 하거든. 결혼했니? 이렇게 물어보면. 신령님들은 그 역설법으로 먼저 물어봐 주시는 거예요? 아니, 먼저 물어보는 건 아니고 네. 내가 알아듣는 거지. 선녀가 이 오빠 직업이 뭐야? 그러면 직업이 없구나, 백수구나. 그래서 그럼 나는 결혼했니? 그렇게 얘기를 해줘. 손님들이 와도 아유, 이 오빠 직업이 뭐냐고 물어보는 거 보니까는 지금 특별한 직업이 없구나. 그러면 뭐 준비하고 있어요. 없는 거지, 그게. 저번 달에 그거 그만뒀어요. 없는 거잖아. 그게. 이런 거. 본인이 노력해도 안 돼요? 이건 노력으로 될 문제가 아니에요? 근데 혼자 있는 거를 즐기고 좋아하는데 뭐 그게 되겠어? 그냥 평생 그냥 혼자 사는 게 나아요? 자기 혼자 있는 거에 불편함을 못 느끼고 자기 혼자 둘이 있다라는 생각을 별로 안 하는 그런 이제 외로우면 사람들이 자꾸 밖으로 나가게 되고 누군가를 만나게 되고 뭔가 활동을 하게 되고 그런데 그냥 나 혼자 우리 가정주부들이나 이렇게 아가씨들 미혼 때 사람들이 집에서 살듯이 혼자의 삶을 만끽하니까 그냥 고독을 씻고 사는 사람이구나. 근데 본인이 고독하다고 생각할까? 아 본인은 또 그렇게 생각을 안 해요? 그렇게 생각을 안 하니까 살지. 이 사람은 어떤 좀 사람이에요? 이 주변 사람들한테 좀 어떤 좀 사람인 것 같으세요? 주변 사람들한테는 좀 쉽지는 않죠, 이런 사람들이. 쉽지 않다는 게 어떤? 쉽게 대하기가 쉽지가 않은 사람이지. 자기만의 그 철저한 그 뭐라 그래야 되냐 중심을 넘어선 무언가가 있기 때문에 그게 쉽지는 않지. 흐트러지지가 않는다라는 얘기지. 네. 그래서 그런 게 또 더 고독하게 만들 수도 있지. 알겠습니다. 누군지 알려드릴게요. 예, 누군지 알려주세요. 답답해. 배우예요. 배우. 김승수라고. 배우. 김승수. 이렇게 생겼어요. 안녕하세요. 약간 아줌마. 혼자 사셔? 아줌마계 BTS예요. 오. 그런 아침 드라마나 뭐 이런 거에서 되게 네. 잘 나가시는 분이에요. 근데 이분이 미운 우리 새끼라고 뭐 결혼 안 한 애들이 네. 모여서 막 방송하는 게 있어요. 거기 네. 나와요. 그래서 결혼을 안 해가지고 아직도 혼자 살아가지고 아직도 한 번도? 한 번도 어. 한 번도 진짜 그래가지고 왜 인기도 이렇게 많고 인물도 잘생겼잖아요. 뭐가 모자라가지고 도대체 안 했을까? 엄마도 같이 나와요 거기에. 엄마도 답답해 죽어요. 너는 뭐가 모자라가지고 여태까지 결혼을 안 하니? 뭐 근데 거기 물어보면 친구들 많이 좋아한대요? 그런 것 같아요. 친구들을? 술을 술을? 일단 술을 좋아. 자기 생활을? 그런 거가 좀 있는 것 같아요.
그래서 그 미우새에서 이제 다음 아직 예고편밖에 안 나왔거든요. 소개팅을 해 소개팅. 아, 힘들어. 힘들어요. 괜히 그 행복하지 않을 것 같으면 이 나이 먹어갖고 그렇잖아. 가정생활 행복하게 막 여자가 원하는 대로 알콩달콩한 삶을 살지 못할 것 같으면 그냥 혼자 사는 것도 나쁘지 않지. 이분 그렇잖아. 그냥 처음부터 그냥 혼자 사셔야 될 팔자였나 보네요. 그러면. 좀 그렇다고 볼 수 있지. 아니면 더 이제 나이가 더 많아서 같이 진짜 그냥 노후를 같이 갈 수 있는 분을 만나면 지금 당장은 짝꿍이 전혀 보이지가 않거든. 근데 이 사람이 여자를 좋아하긴 해요. 안 좋아한다면 뭐 거짓말이겠지만 걸리적거리는 걸 싫어하는다. 이게 좀 굉장히 개인주의적인 거죠. 아까 그러잖아. 자기 중심이 강하다 못해 그게 나를 고독하게 만든다. 할아버지가 탁 첫 마디가 그렇게 일러주잖아. 그러니까 주변에서 뭐 술 먹고 이런 게 좋고 편할 수는 있겠지만 그 생활 자체를 같이 무언가를 한다든지 이런 거는 안 맞는 거지. 이분이 미우새라고 그 프로그램을 예능을 잘 많이 안 하시는 분인데 그거 네. 나와요. 그게 득이 될까요? 독이 될까요? 얼마 안 득이- 됐어요 나온 지 한 달밖에 안 됐나? 뭐 득이 되자고 하는 건데 뭐 할아버지한테 또 물어봐야 되겠네. 지금 일단은 11월 달에 10월 달에 좋은 운이 들어있고 11월 달에는 좀 안 좋은 그 기운이 있었거든. 지금 주변에서 많이 도와주고 아까 전에 그게 나왔을 때 지금 10월 달부터 운이 올라가는 운이 들어있잖아. 지금 주변에서 좀 두세 명이 이렇게 도와주고 하면서 세네 명이 도와주고 친하게 지내면서 이럴 때 좀 내가 내 아까 그 얘기했듯이 그런 술을 많이 드신다든지 아니면은 객사로 가신다든지 우리가 점을 보면 나오는 거지. 그런 분들이 앞을 서 있으니까 좀 자중을 하고 그죠? 자중을 하고 그렇게 가면 나한테 득이 되지 화가 되지는 않겠다 이렇게 나와. 근데 이놈의 게 우리가 좀 이 조상이 캐가 나오면 이제 말하기가 그래 이거는 다 이제 저기 공인들을 두고 보는 건지를 아니까 근데 그런 분들이 앞을 서서 도와줘야지 악이 되면 사실은 그 좋을 거는 없거든요. 예, 그래서 그런 캐가 이제 자꾸 나온다 이렇게 보이니까 11월 달에 그거 잘하면 횡재 이제 좋은 운도 들겠다 이렇게 보이는 거지. 횡재라는 게 금전 쪽으로 말씀하신 거예요? 지금은 이분은 횡재는 안 나왔어요. 금전으로 횡재는 안 나오고 아까도 이제 똑같은 캐가 나왔지만 이게 우리가 봤을 때는 그 이제 용궁도 표시를 하고 이 녹색이 원래 녹색을 여긴 지금 검정도 들어있어서 그런데 우리가 여기서 그냥 표시해 놓은 캐야. 이거 녹색은 조상 중에서도 선왕의 메인 조상이라고 우리가 얘기를 해요. 그래서 선왕에는 어떤 조상들이 메이냐 이제 제명을 다 못했다든지 원가한이 많다든지 내가 살아생전 내 대우를 못 받았다든지 이런 분들이 그 선왕코에 메이거든. 그래서 이런 분들이 앞을 쓰면 화가 오고 이런 분들을 잘해서 보내주면 우리가 덕이 온다. 이런 이제 쾌를 지금 갖고 계신 거야. 그래서 10월 달에는 좋은 운, 조상에서 들어오는 좋은 운이 들었지만 이 분이 항상 가다가 이제 꺾이지 않으려면 요 지금 그래서 주변에서 친구들이나 이런 겁살이나 이런 것도 잘 막아야겠다. 몸으로 지금 겁살이 들어오는 걸로 봤을 때는 몸으로 치는 경우도 지금 보일 수가 있어. 그래요? 운이 좋은 운이 들어왔기 때문에. 그래서 11월 달 좀 좋은 운이 들어올 때 잘 넘어가시고 또 조심해야 될 거는 지금 11월 달이 이제 넘어가면서 그럼 내년이 되잖아요. 우리가 보는 운으로는 내년이 되는데 그 간이라든지 이 분이 지금 간이라든지 또 폐로 올 수 있는 병. 그런 게 있어요? 그렇지. 아 진짜. 그런 거 이제 조심하셔야 되고 또 위로 인해서 오는 심혈관.
건강적으로 진짜 안 좋으신 거예요. 내년 초에 들어갈 때 그 조심하셔야겠다 이렇게 보여. 그래서 올해는 요 미우새로는 나쁜 영향이 끼쳐지지는 않겠다 이렇게 보여요. 아 그렇구나. 아 그래도 안타깝네. 그래도 결혼을 한 번도 그 인생을 살면서 한 번 정도는 근데 크게 자기가 불편한 게 없다고 몰라 방송에 나와서 뭐라고 하실지 모르겠지만은 크게 불편한 게 없이 사실 거예요. 그냥 고독하다, 막 외롭다 이런 느낌을 못 느끼고 사실 거야. 알겠습니다. 네 감사합니다. 감사합니다.